సిద్దిపేట జిల్లాలో గాలి దుమారం బీభత్సం సృష్టించింది. బలమైన ఈదురుగాలులకు దుద్దేడ టోల్ గేట్ పైకప్పు ఎగిరిపడింది. వాహనాల పైన రేకులు పట్టడంతో పలు వాహనాలు ధ్వంసమయ్యాయి. పలువురు వాహనదారులకు పెను ప్రమాదం తప్పింది. గాలి దుమారం పైకప్పు కుప్పకూలడం కారణంగా టోల్ సిగ్నలింగ్ వ్యవస్థ పనిచేయడం లేదు. దీంతో కిలోమీటర్ల మేర ట్రాఫిక్ స్తంభించింది. వాహనాలపై రేకులు పడడంతో పలు వాహనాలు ధ్వంసమైన దృశ్యాలు చూస్తున్నాం. సిద్దిపేట జిల్లాలో గాలి దుమారం బీభత్సం సృష్టించింది. బలమైన ఈదురుగాలులకు దుద్దేడ టోల్ గేట్ పైకప్పు ఎగిరిపోయింది. వాహనాలపై రేకులు ఒక్కసారిగా పడిపోవడంతో పలు వాహనాలు ధ్వంసమయ్యాయి. దీంతో ట్రాఫిక్ జామ్ అయింది. Video